穿着古希腊服装，用传统方式点燃圣火，高高举起。巴黎奥运倒数100天，圣火要从奥运的发源地希腊雅典出发。We're in ancient Olympia, and behind us is the Temple of Hera, where on Tuesday the flame will be lit for the Paris Olympic Games. 火炬将在希腊走过5000公里，接着从地中海搭船到法国马赛，再有10000名圣火传递者接力，预计7月26号抵达巴黎，进入开幕会场。巴黎每个角落都在倒数，法兰西体育场已经铺上奥运前所未见的紫色跑道，巴黎大皇宫也摇身成剑击和跆拳道的比赛地点。法国总统马克宏现身视察，而原本没有 B 计划的塞纳河开幕式活动，在国际情势升温、恐攻威胁频传的当下，也传出变数。On fera une analyse en temps réel, et donc on a une cérémonie pour tout vous dire, hein?On a une cérémonie qu'on prépare qui serait limitée au Trocadéro, par exemple. Et donc, on ne ferait pas toute la scène, voire, qui rapatrierait dans le Stade de France. 当局高度戒备，因为要在塞纳河举办的开幕式，肩负的是观众，还有塞纳河上游船进场的选手，超过60万人的安全。而如临大敌的还有服务满意度低落的巴黎地铁，有部分路线误点率平均高达20%。虽然当局已经完成了许多更新工程和测试，面对奥运赛事期间预计造访的700万名游客，终究是场挑战。镜新闻综合报道。立刻下载镜新闻 App， 一手掌握新闻时事，尽善尽美，尽好新闻。